四月股灾费总结完整版啊，港股啊同埋中国概念股究竟喺三月份嘅时间系咪已经转势呢？四月系咪机会会再出现？费星自己啊又有啲咩部署呢？今日咧喺条影片教学里面，费星就会同你详细分享啊。今日呢条影片教学主要会分为四个部分嘅，第一部分费星就会分享一下三月份嘅市况究竟嘅走势系点样样啊。第二部分费星就会分享一下，究竟喺三月份嘅时间，费星已经卖出咗边几只股票呢？讲完有啲咩卖走咗，咁啊，梗系讲下有啲咩买入咗啦。喺第三部分咧，费星就分享一下究竟有边啲股票咧，费星系买咗嘅，而且喺费星出片嘅时间咧，都仲系入市时机嚟嘅。系啊，竖起耳仔，你冇听错啊！喺出片嘅时间都仲系入市时机嚟噶。好啦，去到第四部分咧，就会分享一下费星咧主要成个仓位嘅部署系会点样去做噶。究竟费星系咪会好进取啊？定抑或系稳稳阵阵保守啲就算啦？横掂第一季都已经达到今年嘅目标啦。费星每一年嘅目标基本上都系 15% 嘅，而喺今年头三个月咧已经达标啦。而今日呢条影片教学就会同你分享一下嚟紧费星四月嘅部署啦。当然，如果你四月之后先追翻呢条片嘅话，绝对冇问题啊！而且你应该攞到更加多嘢走添啊！可能你喺一年后，甚至乎两年后、三年后睇翻呢条影片嘅话咧，睇翻费星每一个策略嘅部署，你只会更回味啊！所以单单将费星呢一条影片教学完完整整咁睇晒嘅话，甚至乎翻追多一次嘅话咧，费星相信系好大机会可以帮助到你嘅交易思维、交易层次再跳升一个 level 啊，甚至乎几个 level 啊！喺正式入正题之前咧，费星都系忍唔住再强调多一次，其实费星嘅 channel 主要系 for 一啲废友啊，希望系能够去靠 20% 嘅技术啊、80% 嘅心态啊，轻轻地、废废地咁喺唔同嘅交易工具上面咧，赚到足够嘅资源，可以系钱啦，可以系时间啦。如果你想免费咁样学到费星嘅方法或者系心法嘅话咧，你系好应该订阅费星嘅 YouTube channel 嘅，同埋揿埋隔篱嘅小叮当。费星希望啊，每一位 CLSS 咗嘅费友啊，都可以同费车一样啊，喺十年之内财务自由啊。好啦，嚟了正式开波啊！好啦，先讲 Part One 啦，第一部分啦。喺今年三月啦，其实港股啊同埋中概股嘅市况系点样样嘅咧？如果你有买开港股啊，又或者中概股嘅话咧，呢个问题简直系二个食生菜，应该零秒就答到啦，系咪啊？基本上啊，喺今年嘅一、二、三月头嘅时间咧，港股同埋中概股咧都系喺一个非常之漂亮嘅升势里面嘅，好多本身喺美国上咗市嘅中国概念股啊，都九冲回流翻嚟香港上市啊嘛。可能或者有机会是因为这个 IPO 的热潮都带动到港股都有微微一个升势的。当然在美国上市的中概股是升到棒棒声。那些什么鬼富途牛牛啊、Bilibili 啊都升到黐晒线这样。只不过这两只都不是费星的优质股来的。那它升到黐晒线都不关费星事啊。不是费星的优质股，基本上费星就不会看也都不会理啊，嘥时间。好啦，直到差不多三月尾的时间呢，好多中概股就突然间好似食咗泻药咁样急泻喎，腾讯音乐啊、百度啊、唯品会啊、爱奇艺啊呢啲都跌咗好鬼多。系咯系咯，费星突然间跌咗劲多喎，吓死宝宝咩？只不过点解会跌咁多嘅？点解会跌咁多？费星就唔鬼知啊，只不过咧传说就咁讲嘅。有一个韩国嘅对冲基金经理阿彪啊，佢其中管理一个家族办公室啊，就被迫清盘，所以有一扎嘅中概股咧都突然间暴跌啊。传说就咁样讲嘅，信不信就由你噶。而费青咧就好少会听古仔，而且好少会相信古仔嘅。有追开费青嘅费友都知噶啦。自从上年十月起啊，2020年嘅十月咧，开始费青已经冇咩点样去大手卖货啦。基本上依家揸住嘅大部分股票咧，都系上年十月前已经储落噶啦。喺今年年头啊，费青2021年嘅上半年部署 email 啊，都有同大家讲过嘅。其中一招就是同大家分享，费星咧系会坐定定啊，而且仲可以食住甜品去等机会再出现添。坐定定就即系话咧，基本上就唔使理个市点样去升法噶，因为升到咁上下就会开始有好多噪音出现噶啦。有能力可以嘅话咧，就唔好睇新闻啦，睇少啲新闻，睇少啲财经杂志嘅分析啊，你先至可以嘅心态定落嚟啊。你揸住咗个优质股，先至可以坐定定享受佢嘅升幅噶嘛。而喺呢个过程里面，费星都明白嘅，的确系好 L 闷嘅，所以咧，费星同费友咧都系食住甜品咁样去等下一个机会再出现啦。
而废青嘅甜品咧，就系可以系抽新股去玩下 IPO 啊，又或者系 day trade 玩下期油嘅。而喺主菜啊，长揸优质股方面咧，废青都系卖嘅多，买嘅少嘅。直到三月尾，突然间个市况有一个好大嘅转变啊！港股又好啊 ，A 股都好啊，都好快跌咗10% 落嚟噶。所以有好多股票啊，包括中概股啊，都进入咗一个小股灾，一个值得去扫货嘅时间啦。喺三月份啊，其实废青啊买咗超过10只股票，而卖出嘅大概得3-4只啊。喺三月份咧，成个策略已经转变咗啦，本身咧系卖嘅多，买嘅少啊。去到三月份，突然间完全调转啦，系卖出嘅少，买入嘅劲 L 多啊。好啦，我哋去到第二 part 啦，第二部分啦。废青要同大家分享下，究竟废青卖走咗边啲股票啊？咁废青今日系揀咗3只去同大家分享嘅。好啦，先讲第一只啊。其实呢一只有一个特点嘅，就系咧，佢系完全跑输废青其他股票啊。呢只股票喺过去一年里面，净系升咗17%，可以话系包尾嘅数一数二啊，完全拉低晒成个表现啊。所以废青都忍唔住啊，唉，算啦，赚够啊，卖走少少啊。而呢只优质股其实废青之前喺 YouTube channel 都有同大家分享过嘅。呢一只就系3M 啊 ，MMM 啊个曲系，佢升嘅平均价就系大概160蚊咁上下啦。跟住喺三月尾嘅时间咧，190蚊咧就卖鬼咗佢啦，赚得嗰16-7% 啊。相对于上一年咧，成个组合嘅表现，一年赚70% 嚟讲啦，完全拉低晒，就好似成班同学仔嚟攞 A 嘅，突然间有个攞 F 嘅喺度，咁样就会拉低晒条 curve 啦。所以今次3MBB 真系 sorry 啊，要讲拜拜啦。投资是一场理性的交易嚟嘅，虽然废青都要用 3M 嘅 product 啊，只不过中意还中意啊，投资还投资啊嘛。哦，废青啊 ，3M 呢只我记得之前喺 YouTube channel 同埋 Facebook 都有讲过啊嘛。虽然你出完片之后都仲有机会买啊，只不过我冇买啊，因为嗰时我都仲未学识去吹美股。啱啊，唔识就唔好买啊，唔识就更加唔好戆居居去开个股票户口啊，千祈唔好以为有你冇你，一开咗户口先算啊，入埋赌场唱埋个欢乐金币，跟住你开始学投资。其实呢个正正就系好多新手嘅一个陷阱位嚟噶，因为新手啊系非常容易去被市场气氛影响到啊，一个黑黐唔小心啊，就可能会贪念起啊，又或者系心急啊，又或者系幻想股市系好容易就赚到钱啦，系咁以跟个朋友仔、跟个姨妈姑姐、跟个 KOL 去买下就赢，喺冇策略嘅情况之下乱买一通嘅话咧，咁都赢到嘅话，真系要恭喜你噶。其实输咗都唔紧要啊，最紧要系知错能改啊嘛。下次咪学识咗点样去做交易，点样去 set 策略，先至好去买咯。最 GG 嘅就系咧，新手咧未必识得反思啊，仲未理解到其实做 trade 同做人咧系一样嘅，都系需要去反思嘅。唔识反思嘅话，结果就一直沉闷落去噶，直到输到 high high 为止，输到知道自己真系喺度发紧梦啦，要醒啦。嗰时可能都已经发咗5-6年梦都唔定噶，甚至乎10年都唔出奇噶。废青见唔少啊，好多同学仔都系发咗好多年梦啊！好彩嘅系唔小心啊，俾废青叮醒咗咋。如果你发现你嘅真心 friend 啦，都仲系喺度发紧梦嘅话咧，想帮下佢嘅话，就 share 呢一条片去俾佢睇啦。帮到佢嘅话，佢第时啊一定会极之感激你啊，因为你帮佢输少咗唔少钱啊！啊，又讲完咗添。好啦，除咗3M 呢只股票咧，因为佢回报嘅相对比较低啊，废青卖贵咗佢啊。仲有两只系同原油相关嘅股票咧，废青都卖咗唔少嘅。喺今年2月开始啊，老实讲个市真系好鬼闷啊，废青都忍唔住啊 ，trade 下期油打发下时间啦。而期油啊，即系国际油价啦，佢嘅价已经开始稳定翻啦，而且喺3月份嘅时间咧，已经差唔多到顶啦，已经升翻上去60几蚊啊，最高仲差唔多去到接近68蚊添。见到油价都差唔多到顶啦，已经创咗2年几嘅新高啦。所以废青都卖走咁啲同原油相关嘅股票啊，其中一只咧就系 MPC 啊，而另一只咧就系废青硬交交抄功课跟阿巴 Sir 去买嘅 OXY 啊。咁先讲 MPC 先啦，废青嘅58蚊咧已经卖走咗一部分噶啦，持货大概2年啦，获利就78% 啊。而 OXY 啊，废青就卖咗咗大部分啦，持货咗1年时间，获利咧就1倍有多嘅，有117%。基本上废青嘅交易都会喺实战 group 入面同股票班嘅战友分享嘅，所以同学仔 miss 咗嘅话就自己追翻实战 group 就 OK 啦。咁 OXY 呢一只嘅嘢咧，其实废青之前都有出过2条片去讲嘅，依家已经升咗1倍有得啦，
只不过喺废青揸完之后咧，呢一只 OXY 已经唔再系优质股啊啦。嗱，同头先嗰只 MPC 唔一样啊 ，MPC 都仲系优质股 ，OXY 已经唔再系废青世界入面嘅优质股啊，因为佢已经冇咗一个 uptrend 喺度嘅，已经失去咗一个好明显嘅上升趋势，所以咧废青咧都高速咁样放走咗大部分啦。去到依家已经系零成本咁样去揸住呢一只股票嘅。而下一个目标啊，废青就会 target 喺30蚊左右，就会完全咁清仓噶啦，一股都唔放过啊，全部卖晒佢啊！咦，废青啊，想问下咧，乜嘢系零成本咁样去揸货啊？哦 ，gimmick 嚟嘅啫，嗱，即系话咧，当我哋投资咗落去呢只股票嘅本金啊，已经完全收翻晒之后咧，剩低卖剩咗啲股票咧，其实我哋就唔需要再俾成本啦，唔需要再俾钱落去啊，去揸住去 hold 货啦。举个例子，你会更加容易明白啦。譬如咧，废青系买咗50,000 OXY 咁样先算啦。咁依家 OXY 已经升咗117% 噶嘛，就简单啲计算啦，就当佢升咗一倍啊，100% 啦。50,000买入，升咗100%，即系话依家个价值已经系去到100,000啦。而喺呢一个时候啊，废青如果将 OXY 卖走一半嘅话咧，将一半嘅股份都卖出嘅话，即系话会收翻50,000嘅钱袋翻落废青嘅袋入面啦。咁呢50,000呢一个数字又正正咁啱咁好彩，就系废青本身投资落去嘅本金啊嘛。所以就即系话咧，废青本身投资落去嘅钱嗰50,000已经收翻晒啦。咁剩低嗰啲股票咧，卖剩咗啲股票，其实废青就冇再抌成本落去去揸住货噶啦。废青一开头投资嘅钱已经收翻晒啦，你可以话系剩低啲股票就系纯利润啦，1蚊都唔使再拎出嚟噶。依家揸住个股票嘅价值咧，全部都系利润嚟嘅，本身投资落去嘅本金已经代代平安啦。所以喺呢一个情况之下咧，无论呢只股票嘅股价大上大落都好啊，基本上系零压力噶。绝对唔会食唔安坐唔饿噶，更加唔使掹住嘅事啦，系咪？咁样去做交易先至够费噶嘛？咁样做交易自然就好轻松啦。就算买咗一只股票，佢本身系优质股，但系佢变咗唔系优质都唔紧要啊，因为废青已经将所有嘅本金收翻晒啦，用零成本嘅方式去 hold 货。佢再升到30蚊，咪 bonus 咯，咪可以放手咯。佢再跌嘅话，跌到某一个位置，亦都会止赚离场噶嘛。所以升又好跌又好都系有钱赚嘅，只不过系赚多定赚少嘅分别啫。哇，废青今日好爽啊，正啊正啊，废青我又长知识啊！长知识就记得揿个 like 当系交学费啊！仲未订阅废青教学嘅话，咁就记得揿埋订阅掣啦。隔篱做个钟仔啊，揿佢。今日呢条影片教学，其实你睇一次咧未必够噶，好大机会每睇一次咧你都会长知识啊，直到你日赚3000嗰一日为止啊，都仲可以学到嘢啊！好啦。第二部分嘅总结啦，今个月咧就卖出咗三只股票啦 ，MMM 啊、MPC 啊、OXY 呢三只嘅嘢啦。其实好似喺 group 好似仲有讲过其他嘅，只不过唔系好记得，下次有缘再讲翻啦。好啦，我哋去到第三部分啦噃，究竟喺三月份咧，废青买咗乜鬼嘅股票咧？而且其中一只咧喺今日咧都好肯定仲系一个极之抵买嘅时间啊！废青都等紧机会再储多啲啊 ，by the way， 理身一下先。今日讲嘅所有股份咧，其实废青咧都有机会再买翻嘅，就算卖走都好，都有机会再买翻嘅。而有货啲，亦都会随时卖出啦。当然，亦都会有机会随时买翻啦。所以废青讲嘅任何一只股票，绝对唔系所谓嘅投资意见嚟噶。废青纯粹话俾你听，废青嘅交易策略系点样去做嘅啫。千祈唔好睇完就狗冲啦，你必须要有自己嘅交易策略先至好去入场啊。如果唔系，输系正常啦，赢系冇乜可能啊。好啦，基本上咧，废青喺三月份嘅时间已经买咗超过10只股票嘅，有啲系本身都买开噶，再加住，有一啲咧就系新开嘅 game 嚟嘅，即系啱啱先开始储货嘅废青优质股啊。先讲一只废青已经一向储紧货嘅优质股啊，呢一只咧就系百度啦，个曲就系 BIDU Baidu。有追开废青 Facebook 嘅废友啊，你肯定会见过废青提过 N 咁鬼多次噶啦，就算 YouTube channel 都好啊，都有讲过好几次嘅，所以醒水嘅废友咧。应该会识得嗱嗱咁 check 下究竟咧百度呢一只咧系咪废青独门嘅优质股咧？百度呢只嘅嘢，如果系优质股嘅话，咁佢系咪进入一个买入时机？佢系咪已经进入咗小股灾咧？好啊，如果佢真系小股灾嘅话咧，又可以睇下究竟自己有冇闲钱去买噶？闲钱即系输晒都冇所谓嘅钱啊！
好啦，咁好彩有闲钱嘅话，咁你就可以 plan 下计划下，你可以分几多注资金去买入啦。计划完之后咧，你目标又系赚几多先够呢？你又会用咩方式去止蚀呢？其实基本上你谂好晒呢一扎嘢嘅话咧，聪明嘅废友系应该有所行动嘅。好啦，又再唔小心利申多次先啦。如果仲记得废青之前讲过嘅话咧，废青其实个平均价就系120蚊左右嘅。喺上年已经出过 Facebook post 同大家分享过嘅，而喺今年年头亦都出过 YouTube 啦，同大家讲过废青嘅目标系最少升一倍啊，即系去到240蚊啦，120蚊一倍，240蚊啱啊。最后啊，去到今年2月嘅时间啦，百度就上到去350蚊啦。在最高位计算嘅话，几乎差唔多升足两倍添啊！当然啦，废青系唔会够估到究竟最高位系边个位噶嘛，所以废青亦都冇曾经喺350蚊左右放过货啊！依家咧，百度已经跌咗超过40%啦，超过四成啦，所以废青都忍唔住啦，春季大减价再扫货咯！春季大减价，有闲钱储下货系常识嚟噶噃。废青一见到好多人咧，都觉得买股票是很难的一件事情嚟嘅。其实买股票一啲都不难啊，只是大部分人都不用 common sense 去买股票啫。大部分人都不会将复杂的事情简单化啫。是好嘢嘅，是优质股嚟嘅，跌咗四成都不买，咁几时先买啊？唔通要等佢越升越追越去买啊？一追再追，其实好辛苦嘅，是心理压力嘅辛苦啊。你谂下，你买嘢嘅时候，你系中意喺减价时间先买，定抑或系佢加价时间先买咧？个答案劲简单啦，系咪？无论加价定减价都好，都会有人买嘅。只不过大部分情况下，减价你又知道佢系好嘢，你走去买系应该会开心啲嘅。废青嘅费事分析啊，就系将股票交易呢件事情咧，劲复杂嘅事情简单化啦，而并非啊将简单嘅事情复杂化啦。咦，废青啊，复杂嘅事情简单化我就明啦，只不过点解啲人会想将简单嘅事情复杂化呢？啊，呢个问题问得极之好啊，原因就有 N 咁多个嘅，除咗噏两个俾你听下嘅，可能有啲人咧，佢哋中意 so callie 啊，中意话俾人听自己识得天龙八部啊、如来神掌啊、万法朝宗啊，样样都识，睇落去唔系好似好叻咁样咯。只不过原来耍功夫系可以好似叶师傅咁样嘅，净系识得咏春三板斧。摊磅服就 OK 噶，可能人哋都知嘅，只不过佢就系想话俾你听，佢识好多嘢咯，要面子，要威，要型啊！好啦，另一个原因咧，要竖起耳仔先听得懂啊！留心啦，留心啦！有啲人其实佢哋系唔希望其他人去明白，其实投资系极简单嘅。如果好多人，可能有一半人都知道投资股票系极简单嘅话咧。其实会出事的，你想想，如果每一个人都知道这个真相的话，谁个负责输钱先？如果很少人输钱，即是说财富分布得相对平均，这样人家怎样去利用钱这个工具去控制那些没那么多钱或者渴望去获得金钱的人呢？咦，不小心说多了，明就明白，未明的话希望有一天你会明白。哇，废青，呢几句咧好似好深咁、哦，今晚翻屋企再嗒真啲先。哈哈，系噶，今日呢条片睇一次唔够噶。当你相信咗投资股票系好简单嘅事情，系好 common sense 嘅事情，你就唔会俾其他好复杂、好花巧嘅技术又好啊，新闻杂志嘅噪音又好啊，去浪费你嘅时间啦。By the way， 睇翻百度嘅图咧。在出片的时间都还是在小股灾入面的。废青有缘的话，得闲无事都会继续储货的。By the way， 如果现在废青新入场，即是刚刚开始在200头100尾才买入的百度，要再升一倍的话，废青是会给很多时间它的。可能有两三年时间去等都不定的。只不过无所谓，如果两三年升到一倍的话，每年回报又怎止 10% 那么少呢？赚够就好了。好啦，咁喺三月咧，废青除咗买入咗百度之外，亦都买入咗另一只新开嘅 game 啊，即系从来冇买过，依家先至啱啱开始买嘅一只股票啊。咁呢一只咧，废青目标系升一倍嘅，要升一倍嘅话，时间上面咧理论上亦都会快啲嘅，唔需要三年有三年等咁鬼耐嘅。呢一只系美股嚟嘅，价钱咧500蚊之内就入到场噶，系500蚊港纸就买到噶啦。
而呢一只啊，费青喺费 Patreon 里面咧已经出咗好多个 post 同大家分享噶啦，自己去追翻 Patreon 入面嘅 post 啊，条 link 咧就摆咗下面留言啦或者 description 嘅位置就会有噶啦。呢一只费青已经买咗啦，费青亦都会分享下一次买入嘅时机系几时噶啦，自己追翻啦，希望仲嚟得切啦。老实讲，费青最中意就系新教啦，亲身做俾你睇啊。如果自己讲完唔买嘅话，不如唔好讲啦，嘥鬼气系咪？好啦，我哋嚟到啊今集嘅最后一部分啦，就系、是、费青嘅四个部分咧，成个组合咧会用什么策略去操作噶？基本上直到三月咧，费青已经储咗三十几只股票噶，去到四月咧，费青都尽量睇缘分啦，都会买多几只嘅。喺四月份咧，嗰啲优质嘅真系大减价嘅中概股咧，费青都会储一储佢嘅。好啦，除此之外一样嘢要留意嘅就系、是、咧，其实费青咧嘅穷游迷嗰啲仓里面咧。在过去三个月的时间已经录得这个回报，自己看幅图先。一月就有 7.7%， 二月就有 10%， 三月就跌了 2.2%。 基本上在第一季头三月已经达标，一年有 15%。 基本上如果费青是极保守的话，是真的可以收牛的，可以不用再点买东西，得闲放下货就 OK 了。只不过费青今年是会提高一线的，嚟紧咧四月或者将来嘅时间咧，费青亦都会 keep 住加注嘅。有平货就要储啦，大件夹底食嘅就一定要食啦。目标就系要做到20%至30%啦。30% 回报咧，就即系话咧，如果个仓系有100万嘅话，30%赚30%咧，就即系话要赚30万啦。30万除翻开一年12个月啦，就即系话每个月咧有25000嘅收入啦。而呢个收入咧，对费青嚟讲系相对被动嘅，因为基本上优质股。买完就等佢升噶啦，系等佢升噶嘛，唔系日日睇住佢睇得多，佢唔会识升噶嘛。反而对啲新手嚟讲，睇得多升过少少，又惊佢再跌翻落嚟，仲走埋添。配升股就必然有你份咧，系咪？所以费青嘅交易方法就比较 hea 啊，买完就摆喺度储住佢啦，直到去到我哋嘅离场位啦，可能系止蚀，可能系止赚，去到先知啊。期间佢先升后跌定先跌后升，又有乜所谓？最紧要嘅就系我哋喺个过程里面咧。是不需要去浪费任何时间去望住个市啊！如果日日都要望住个市，先得嗰25000一个月，咁不如我翻工好过啦，可能仲有乐趣咧，啱唔啱啊？费青相信大部分费友都唔应该好似费青以前咁样，好中意好 L 中意踏实个市啊！因为费青真系好 L 中意睇住个市升升跌跌，好似好过瘾咁样。只不过费青相信冇乜人系好似费青以前咁黐线噶嘛。有时间就不如拍拖、行山、打波，系咪先？费青依家都醒啊，都系废废地好啊，唔再睇市啊，赚翻更多嘅时间咧，去俾自己做自己中意嘅事情啊。唔知道咁 hea 咁废嘅交易方法啱唔啱你玩呢？如果你都中意费青嘅交易方式嘅话咧，记得订阅费青嘅 YouTube channel 啦，揿埋隔日间钟仔啊。费青嘅下一条片咧就会同大家详细咁样讲多一次2021年上半年嘅部署啦，主要系有三个方向嘅。下一条片咧会俾多啲例子啊，同埋有啲 update 嘅。之前是没有在 email 度分享过的。好啦，咁我哋下一条片再见咯，拜拜，下条片见，拜拜。